ที่ผู้อันได้ยินได้ฟังได้ติดตามมาตลอดอยู่นี่ คือสิเข้าใจชัดเจนดีละมั้ง เข้าใจชัดเจนดีแล้ว แต่ละคนว่า เป็นเพราะว่าเฮาบ่รู้ว่าเฮาเห็นแก่ตัวนี่แหละ เฮาจึงมาเกิด เป็นเพราะเฮาบ่รู้ว่าเฮามีความปรารถนาความสุข แต่ในความปรารถนาความสุข ความสมหวังทั้งหลาย เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่าการกระทำกรรมอันเป็นไปต่างๆ นานาทั้งหลายนี่แหละ เฮ็ดให้ยึดติดถือมั่นผูกพันหลายอย่างนะ เพราะความไม่รู้ ที่สัตว์ทั้งหลายเวียนว่ายตายเกิด ว่าตัวเองเห็นแก่ตัวเหมือนกัน ถ้าเฮารู้ เฮาก็หาทางออกจากทุกข์ได้แล้วล่ะปาน ทุกข์จากการเกิดนี่ละ เหมือนกันล่ะกับไอ้ เพราะความบ่รู้ เพราะความบ่เห็น เฮาจึงย่างไปเหยียบหนาม ถ้าฮู้ถ้าเห็นมันบ่เหยียบเด้ เนาะ แม่นบ่ตาจุ้ย ถ้าบ่เห็นคือเหยียบถืก ก็มันบ่รู้ จักว่าล่ะ จั่งซั้นแหละ ก็มันบ่รู้ มันบ่เห็น มันจึงเหยียบถูก เหมือนกัน การเกิด ล้วนแล้วแต่มีความทุกข์ล้วนๆ การเข้าไปเหยียบหนาม ก็มีแต่ความเจ็บปวด คือความทุกข์ล้วนๆ เหมือนกันเนาะ จั่งซั้นตั๊ว นั่นแหละ ถ้ารู้แล้วบัดนี้ เฮาไล่ระลึกย้อนหลัง ตั้งแต่เฮาเกิดมา มีแต่ความเห็นแก่ตัว หาได้ หาดี หามี หาเป็น เอาเปรียบ เอาเปรียบได้ เอาเปรียบ ลักได้ลัก ฆ่าได้ฆ่า เนาะ มันธรรมดาเด้ ล้วนแล้วแต่ความเห็นแก่ตัวเบิด ความปรารถนาว่า แล่นหาแต่อยากให้เจ้าของรวย ก็ความสุขนั่นแหละ สรุปลงโดยภาษามันก็ดี ความสุขความพอใจนั่นแหละ จั่งซั้น แต่เอาความพอใจหาเท่าใดเท่าใดก็บ่พอเด้เนาะ เพราะว่าบ่มีธรรม บ่จักความจริง ธรรมคือความจริง อันแล้ว จั่งซั้นแล้ว ถึงสร้างเวรสร้างกรรมอิหยัง คิดว่ามันสิหาย มันบ่ได้หายเด้ มันก็ฝังไว้ในความรู้สึกเฮานี่แหละ เป็นสัญญา เป็นอารมณ์ เป็นจั่งซั้น ละบ่เป็น บัดนี้ทุกคนมีโอกาสแล้ว แม้นจะเพียงน้อยนิด ถือว่าน้อยนิดเบิดเลยเด้อยู่นี่ เนาะ จะปล่อยโอกาสให้มันเสียไป ซ้ำเฮามีชีวิตที่แข็งแรงดีอยู่ ถือว่าแข็งแรงอยู่ดอก มันบ่ทันได้ป่วยติดเตียงไปเดินก็ดี สดใสขึ้นมั่ง เฮาไปเอาป่า ไปเอาต้นไม้ ไปเอาสารพัดอย่างที่มันเกิดขึ้นโดยธรรมชาติก็อย่างหนึ่ง มาอยู่มากิน มาเลี้ยงเจ้าของเอง มาสร้างความมั่งคั่ง มาเฮ็ดให้เจ้าของรู้สึกว่ามีอำนาจเหนือทุกๆ คน คือจั่งต้นไม้นี่เป็นต้น ตัวอย่าง ปลูกไว้แต่ยามใด จั่งไปหาเอาคักแท้เนาะ ลองปลูกคืนเบิ่งดูบาดนี้ แต่ปลูกของเจ้าของเห็นบ่ มันหวงง่าวๆ เขา เพี้ยมากิน มดมาไต่ ฉีดยาตายแล้วเนาะ อันเห็นแก่ตัวบ่ล่ะ นั่นแหละจั่งว่าคิดเบิ่งดีๆ เด้อ ตอนนี้เฮามีโอกาส เฮาฮู้แล้วว่าเฮาสิทำคืนแก่โลก ทุกอย่างที่เฮาเอาของโลกออกมานี่ เฮ็ดคืนลองเบิ่งดู คืนความเห็นแก่ตัวไว้ของโลกซะ เพราะความเห็นแก่ตัวนี่เป็นของโลก คนเวียนว่ายตายเกิดก็คือ เวียนกลับคืนมาเป็นเจ้าของโลก มันเป็นของโลก คืนซะ สลัดสละออก เฮ็ดนิดหน่อยว่าเจ้าของเสียสละโลด บ่ทันได้แม่นเด้อ ตั้งแต่เอามานี่ คนบ้านนอกเฮา กินกบกินเขียดมาเท่าใดแล้วเนาะ กินเป็ดกินไก่มาเท่าใดแล้ว ลักหมากหุ่ง ลักหมากม่วง ลักหมากขาม ลักหัวตะไคร้กิ่งไคร้คนมาเท่าใดแล้วเนาะ ปลูกคืนให้คนกินฟรีๆ ลองเบิ่งดูบาดนี้ ที่จริงก็บ่ฟรีหรอก เพราะว่าเราทำคืนให้แก่โลก ความเห็นแก่ตัวนี่เป็นของโลก คืนความเห็นแก่ตัวให้แก่โลกซะ นะ หลายอย่าง เคยคิดบ่ เวลาเฮาเดินทางไปตามหม่องหั้นหม่องนี้ มีง่าไม้เกเรออกมานี่ แต่ละคนเคยคิดได้บ่นี่ โอ้ เป็นตาตำตาคนเนาะ หาแนวมาตัดออกหน้าเฮา เคยคิดได้บ่ เศษแก้วตามถนนหนทาง เคยคิดว่าสิเก็บ สิปัด สิกวาด ย้านมันไปทิ่มไปแทงคน มีในความคิดบ่ ความปรารถนาและหวังดีต่อบุคคลผู้อื่น แม่นบ่ล่ะ ง่าไม้หรือต้นไม้ มันโค่น มันล้ม มันขวาง หาวิธีบืนออก ย้านคนบ่ได้รับความสะดวกสบาย ย้านคนบาดเจ็บเสียหาย ก้อนหินใหญ่ๆ หรือส้นไม้ปลายไม้ ตามถนนหนทางที่เฮาขี่รถไปเห็น โอ้ ย้านเขามาเหยียบเด้อ ห่ามันมีตะปูอยู่ปลายไม้ เคยจอดรถ หรือเคยย่างไปเก็บถิ่มเข้าข้างทางบ่ หรือไม้ บัดนี้ ตามสถานที่ก่อสร้าง หรือที่เฮาเห็น ตะปูกิเลอยู่นี่ เคยงุ้มลงบ่ คว่ำลงไป ย้านมันคนไปย่างไปเหยียบ เคยคิดบ่ แนวมื้อนี้ จั่งซั้นแล้ว โอ้ หลุมอันนี้เป็นตา มีไอ้กบมีเขียดตกลงไปขึ้นบ่ได้เด้ หาแนวมาถมหรือหาแนวปิดไว้ เคยคิดบ่ เข้าใจบ่ล่ะ เนี่ย เฮาเป็นมาแต่เกิดเด้แนวมื้อนี้ แต่มันเป็นจั่งซั้น ฆ่าก็ฆ่าอยู่ เอาก็เอาอยู่ ไต่หาปูหาปลา แต่ถ้าเห็นแนวนี้มันทั้งเป็นอยากปิดไว้ คือมันตกลงไปมันสิเป็นตาทรมาน คือจั่งน้ำสร้าง หรือน้ำที่เป็นท่อ โอ้ ถ้ากบเขียดหนูตกลงไปนี่ คิดถึงความรู้สึกของมันแหม เบิ่ง มันคือสิลอยน้ำอยากขึ้น เอิ้นหาไผสิมาซ่อยก็บ่มีเนาะ เทิงสิหิว เทิงสิหนาว เทิงสิกลืนกินน้ำ แล้วหายใจเอาน้ำเข้าไปนั่นก็สิตายเนาะ เนี่ยมันคิดพ้อเด้ นั่นแหละ บ่แม่นแต่เดี๋ยวนี้เด้ คิดมานานแล้วล่ะ นั่นแหละ จั่งว่า เคยมีแต่ความรักความหวังดีต่อผู้อื่น นั่นแหละ ไปจั่งซั้นล่ะ ต่อผู้อื่น ต่อสัตว์อื่นหมู่นั่นแหละ แต่ว่าเฮาเฮ็ดแบบบ่มีเจ้าของเด้ บ่ได้ไปเป็นเจ้าของมันเด้ เฮาสิคืนความเห็นแก่โตนี่ ให้ไว้เป็นสมบัติของโลกซะ เนาะ ผู้ใดเกิดมาก็เอาซะ เฮาบ่เอา เรียกว่าบ่เอา นั่นแหละ คิดเบิ่งดีๆ เด้อ กางไม้ถิ่มอยู่กลางทางสิ เคยคิดอยู่บ่ว่าสิลงไปดึงออก โยนออกไปข้างทาง ย้านเขาได้รับอันตราย เนาะ หลีกเอาแต่เจ้าของ โอ้ย หีแมงเอ้ย ผู้ใดมาเฮ็ดใส่ ไปละ เนาะ มันจะไปคำนี้แหละ 100 เปอร์เซ็นต์บวก 10 แมงเอ้ย ไผมาเฮ็ดใส่นี่ แล้วก็เลี้ยวหนี เข้าใจบ่ล่ะ จั่งซั้นแล้ว อีหลีนี่แหละ ตาค้อนเฒ่าปานนี้แล้ว ลาวก็ยังคิดบ่พ้อเลยแนวจั่งซี้ โอ้ย เฮ็ดแมงหยังวะ บ่ได้คิดได้ว่าสิเอาออกเนาะ จั่งซั้นอีหลีเด้ เฮาบ่ได้เป็นจั่งซั้นเด้ ถ้าบ่เฮ็ดเป็นตัวอย่างให้เห็น มันบ่เอามาเว้าได้เด้ มันมาคิดเอาเด้ เป็นไปตามความจริงที่เป็นมาจนเกิดความเคยชินเด้ มันจั่งเอาออกมาเว้าได้ แนวจั่งซี้ แต่ว่าก็ว่าอ้าง ไม่อ้างของดี อ้างมันผิดแมงบ่เนาะ บ่ทันมีไผด่าดอก กูด่าก่อน แต่บ่ว่าให้ฟัง บ่เว้าให้ฟัง สิเอาอิหยังมาเว้า ความดีก็ต้องเปิดได้แล้วเว้ยเนาะ บัดเว้าเรื่องกิเลสนะ เป็นจั่งใดมื้อนี้ ได้หลายบ่ ไปตึกแหหม่องหั้นหม่องนี้ สูก็ยังเว้า ไปเที่ยวเธค เที่ยวผับ เที่ยวบาร์หม่องหั้นหม่องนี้ โอ้ย อีนั่นคักเนาะ นั่นคือจั่งเว้าเป็นปกติเนาะ แต่ถ้าเว้าเรื่องธรรมะนี่ อวดคุณวิเศษโลดเด้ ก็วิเศษตั๊ว มันจั่งอวด ตั้งแต่อันสูหากินเหล้าเมายา อีนั่นเป็นจั่งซั้น อีนี่เป็นจั่งซี้ โอ้ย บักนั่นเป็นตาซัง สูก็ยังเว้าเนาะ จั่งซั้นตั๊ว นั่นแหละ ถามตัวเองเบิ่งเด้อ เคยมีความปรารถนาหวังดีต่อผู้อื่นสัตว์อื่นบ่ ทุกๆ คน ก้อนหินบักใหญ่ โอ้ย แต่รถมอเตอร์ไซค์แล่นมานี่เหยียบ พลิกล็อกปึ้ง บ่าเดียวคือสิแตกนอน คือคิดอยู่ว่านี่ เอาออกหน้าเฮาเนี่ย เอาออกหน้าสูเนี่ย ถมหลุมหม่องหั้น ถมหลุมหม่องนี้ ที่มันเป็นตุกลุกติกลิก เคยคิดอยู่ว่า เนาะ จั่งซั้นเด้ แล้ว น้ำน้อยๆ นำถนนหนทาง พอแต่หยิบถิ่มลงไปในท่อได้ก็หยิบถิ่มลงไปโลด ว่าแต่มันบ่ปักคน มันบ่เสียเปรียบอิหยังดอก แม่นบ่ จั่งซั้นแหละ เฮาเป็นจั่งซั้นมันอยู่ตลอด มีเหล็ก มีลวด นั่นนี่ขวาง เคลียร์ออก หนีออก มันหวิดทาง ย้านรถเขาเหยียบ ย้านคนมาเหยียบ ย้านเป็นอันตรายต่อคน มันเป็นจั่งซั้นเด้ นั่นแหละ คิดเบิ่งเด้อ เคยมีบ่ความคิดแนวนี้ หรือมีแต่สูน แม่งเอ้ย ผู้ใดมาเฮ็ดใส่จั่งซี้วะ แล้วก็เลี้ยวรถออกหนี เนาะ แต่จุ้ยก็เป็นเดี๋ยวนี้ เขาเอาขอนไม้คุลูถิ่มข้างทาง เลี้ยวรถออกหนีเด้ โอ้ย หนีแม่งเอ้ยเด้ แต่ว่าบ่คิดว่าสิเก็บออกเด้ ทั้งๆที่เจ้าของก็เลี้ยวออก เนาะ จั่งซั้นแหล้ว นั่นแหละ สิไปว่าหยังกับสร้างถนนหนทางคนเที่ยวเนาะ แต่ส่ำนั้นก็ยังบ่กล้าเอาออกอยู่ โอ้ย แต่มัน แล้วทำคืนซะ คืนความเห็นแก่โตให้แก่โลกซะ เพราะเฮาบ่รู้ เฮาบ่รู้มานาน เฮาบ่เห็นมานาน ว่าเฮานี่เกิดมาเพราะความเห็นแก่ตัวในตัวเอง นั่นแหละ คำว่าอวิชชาน่ะ แปลว่าบ่รู้แบบนี้แหละ บ่รู้ว่าตัวเองเห็นแก่ตัว จึงมีความคิดปรารถนาไปทางอื่น เพิ่นเอิ้นว่าปุญญาภิสังขาร ความคิดในทางอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ ถ้ามันมีความคิดไปในทางนี้แหละ อปุญญาภิสังขาร ความคิดเลวก็มีมาคือกันนั่นแหละ เมื่อมันบ่ได้ดังใจ บ่ถูกใจกู กูก็สูนโลดแล้วบาดนี้เนาะ นั่น ก็เป็นจั่งซั้นตั๊ว สิ่งที่มันเป็นคู่ๆ หรือเป็นของโลกทั้งนั้น เป็นจั่งซั้น นั่นล่ะ ให้เห็นลึกเข้ามาในตนเอง ควรสละออก สละความเห็นแก่ตัว บ่ซั้นเพิ่นสิว่าบ่ ตัวกูก็ของกู อันนั้นก็ของกู อันนี้ก็ของกู หมดความเห็นแก่ตัวตัวเดียว แม้ร่างกายนี่ก็บ่เป็นของตน แน่ มันก็จบแล้วเด้ หม่องนี้ มีความเห็นตามความเป็นจริงว่ามันเป็นภาชนะรองรับความเจ็บปวดทุกชนิด ทุกข์บ่ล่ะ เป็นรังของโรค และโรคทุกชนิดก็รวมอยู่ในร่างกาย ทุกข์บ่ล่ะ มันมาจากไส มันคือบ่ละออก มันคือจั่งมามีร่างกาย ก็มันมาจากความเห็นแก่ตัวนั่นแหละ นะ ว่าแต่ละคน แต่ละคน ลองสละความคิดใหม่ สละความเห็นในการเห็นแก่ตัว แล้วก็คิดใหม่ ต่อไปนี้กูสิบ่เห็นแก่ตัว ลองเบิ่งดู เห็นตามถนนหนทาง มีหนาม มีหญ้า มีอิหยังที่มันขวางทาง ย้านเป็นอันตรายต่อบุคคลทั้งหลายเลย เอาออก บ่แม่นไปด่าเขา แม่งเอ้ย ผู้ใดมาถิ่มใส่นี่วะ เนาะ แล้วก็หนีไป ก็ฮู้อยู่ตั๊วว่าเป็น ก็เอาออกตั๊วเนาะ แต่เท่านั้นตั๊ว สิไปด่าเขาเฮ็ดหยัง นั่นแหละ เป็นโอกาสของเจ้าของเอง มันสิเล็งเข้ามาเห็นในความยึดมั่นถือมั่น ในความเห็นแก่ตัว ในหลายๆ อย่างที่ไปคอยตำหนิผู้อื่น ต้องตำหนิตนเอง จั่งซั้น ต้องสละ สละความเห็นแก่ตัวนั่นแหละ บ่แม่นสละแนวอื่น คนที่ทำเพื่อผู้อื่นได้ทุกอย่าง โอ้โห มันเป็นธรรมดาเลย คนที่สละตัวเองเพื่อผู้อื่น สละทุกอย่างเพื่อผู้อื่นได้ บ่ฮู้ว่าสิหาในจำนวนคนอีกมากเท่าไหร่ จึงจะพบสักครั้งหนึ่ง นะ ที่เพิ่นว่าพระพุทธเจ้าเกิดขึ้นได้ยาก เป็นจั่งซั้น 100 คนสิหาคนกล้าได้จักคนหนึ่งเนาะ 1,000 คนสิหานักปราชญ์บัณฑิตได้จักคนหนึ่ง แล้ว 100,000 คนสิหาคนมีสัจจะได้จักคนหนึ่ง แต่ว่าหาคนที่เสียสละ สิ้นทุกสิ่งทุกอย่างทำเพื่อผู้อื่นได้ ไม่รู้ว่าจะหาในคนจำนวนอีกมากเท่าไหร่ จึงจะมีสักเพียงหนึ่งคน ธรรมดาเลย คนผู้นั้นรวมอยู่ในพระพุทธเจ้า อันที่ว่ามานี่ ทั้งกล้า ทั้งเป็นนักปราชญ์บัณฑิต ทั้งมีสัจจะ และเสียสละเพื่อผู้อื่นได้หมดทุกอย่างนั่น มีอยู่ในผู้เดียวนั่นแหละ ถ้าเว้าอย่างช้า โอ้ แม่น เว้าอย่างเร็ว คือพระพุทธเจ้าโคดมเฮานั่น 20 อสงไขยแสนมหากัป เนี่ย รวมแล้วมานี่ กว่าสิสละทั้งเบิดได้ อย่างกลาง 80 อสงไขย มันธรรมดาบ่ ไอ้ 40 อย่างกลาง แต่ว่าบ่เอาทีแรก 40 อสงไขย อย่างซ้าย 80 วิริยะกิจจะนี่ 80 อสงไขย โอ้ย แต่กำหนึ่งก็มันนับได้ซะก่อนเถอะ บอกวิธีนับอยู่เด้ล่ะ 42 แสนโยชน์ แล้วเอา 16 คูณ บ่แม่น 42 อันแสนโยชน์เด้ รู้จักบ่ บ่แม่น 42 โยชน์เด้ 42 แสนนะ คูณ 16 แล้วเอาเลข 5 ตั้ง แล้วเอาเลข 0 ใส่ มันยาวจักกิโล แล้วก็เอา 5 ใส่ แล้วก็เอา 0 ใส่อีก ใส่จักโตเอา แต่มันใส่ไปสุดแล้วได้แล้ว พวกเจ้าสินับว่าจังใดเนาะ นั่นแหละ กับหนึ่งก็เลย เอานี่บอกตัวเลขให้ก็ดี ถ้าสิเทียบอีกอย่างหนึ่งว่า ภูเขาสูง 500 โยชน์ ภูเขาหินแท่งทึบซ้ำเลย บ่เป็นธรรมดาเด้ โอ้ย 100 ปี นางฟ้าจังสิเอาผ้าสไบมากวาดเทื่อหนึ่งบัดนี้ ยามใดอีแม่มันสิลงจักเทื่อเนาะ กูให้ฮอดเอาอันลูกหมูใหญ่หินเจียพุ่น ตาด ตาดอยู่เบิดมื้อ มันก็ลองเบิ่งได้แบบ ตายก่อนเบิดละไผก็เลย แท่งทึบอีกต่างหากแหม เบิ่งอีกอันหนึ่งบัดนี้ หลุมลึก ลึก 16 กิโล กว้าง 16 กิโล ยาว 16 กิโล เบิ่งดู 100 ปีจังเอาในบักงามาถิ่มลงมานี่แหม โอ้ย มันชีวิตละคนมันก็ได้บ่นั่นน่ะ หาคนก็ตาย 80 ปี บ่ทัน 100 ซ้ำ จังซั่นแหล้ว 100 ปียังถิ่มลง เทื่อมันสิเต็มแหม นั่นแหละ กับก็เลย โอ้ย ไปเว้าหยังกับหนึ่งอสงไขยเนาะ จังซั่นแหละ พวกเฮามันถือว่าเป็นบุญวาสนาตัวเองที่สั่งสมมาบ่แฮงนั่นแหละ จึงได้พบธรรมะพระพุทธเจ้า แล้วก็ยังความศรัทธาให้เกิดในตนซะ บ่แม่นศรัทธาบุคคลเด้ อย่าเอาชีวิตไปฝากไว้กับบุคคลเด้ แต่ว่าก็ต้องอาศัยบุคคลนั่นแหละ บุคคลผู้นั้นเข้าถึงความจริงแล้ว เพิ่นจึงนำสิ่งที่เพิ่นรู้เพิ่นเห็นตามความเป็นจริงออกมาแสดง แต่ว่าบ่แม่นเอาไปฝากไว้ว่าให้เพิ่นดลบันดาลให้เจ้าของพ้นทุกข์เด้ เพิ่นก็นำแนวอันเดียวกันกับพระพุทธเจ้าเป็นผู้สอนไว้ก่อนนั่นแหละ อริยมรรคมีองค์แปด มีความเห็นตามความเป็นจริง นั่น ไหลไปหั่นแหละ มรรคมีองค์แปด รู้ทุกข์ ถ้าบ่เห็นทุกข์ในตน เฮ็ดจั่งใดมันสิพาตนพ้นออกจากทุกข์ได้เนาะ ต้องเห็นทุกข์ในตนเด้ จากมัน ทุกข์แรกก็ยึดว่ากูนี่แหละ ร่างกายกูของกูนี่แหละ เริ่มเป็นหนุ่มเป็นสาว 15 16 มันจะแยงหนังเจ้าของเด้คนนี่เนาะ ลูบเบิ่งเจ้าของ โอ้ย สวยงามว่าเด้ นะ จั่งซั้นจั่งซี้ แข็งแรง พวกผู้ชายก็แสดงท่าแข็งแกร่ง กึ่งกล้าม เบ่งนั่นนี่เนาะ ทำท่าต่อสู้กัน อดทนว่าเด้ พวกผู้หญิงก็จะเริ่มยิงแข้วนั่นยิงแข้วนี่ หาแนวมาทาปาก ทาแก้ม แม่นบ่ครับ แล้วเจ้าของงามเด้บัดนี้ นั่น ถือว่าเจ้าของงาม เห็นว่ากูงาม พวกผู้ชายก็ว่ากูหล่อคือกัน กูแข็งแรงอีก อยากแสดงนั่นนั่นนี่นี่ไปเด้อ นั่น นั่นแหละมันพาได้เห็นทุกข์ในตน เฮ็ดจั่งใดสินำตนพ้นออกจากเป็นทุกข์ไปได้ เพราะมันถือเข้าไปแล้ว มันยึดเอาแล้ว เป็นของกูแล้ว ร่างกายกูแล้ว แนวใดแซ่บๆก็หามากิน มาบำรุง เสื้อผ้าอันใดงามๆก็หามาห่อไว้ ประดับประดา หูบ่สอยก็ไปเจาะให้มันสอยยางๆ ซุมื้อนี้ทั้งแม่น แม่นอีหยังบุ ไล่ทำทายอยู่กูวันกับแก่ คือเท่คักเนาะ ความคิดเขาไง คือสิบ่า เฮ้ย ผู้ใดเบิ่งกูแล้วรู้สึกว่าต้องขยาดกู กูนี่เก๋าเนาะ หูสอยเบิดเอาโลด หาลักบักก็เลย เอาแนวมาใส่ แล้วใส่เฮ็ดหยัง โอ้ เข้าใจ เฮาบ่ได้มีลายจักโต สักอยู่หยัง จั่งซั้นตั๊ว บ่เห็นว่ามันมีหยังเหมือนกันนั่นแหละ แล้ว นั่นแหละ ยึดร่างกาย ยึดว่าเป็นเจ้าของเองนี่ว่า บัดยามเจ็บไข้ได้ป่วย คือบ่บังคับมันบุ เนาะ มึงอย่าป่วย คือบ่หาแนวมาป้องกันไว้ บ่ให้ป่วย บ่ให้เฒ่า บ่ให้ตายนี่เนาะ จั่งซั้นแล้ว อันแนวมาประดับประดา เขาไปยึด เขาจะอวดเนื้อหนังมังสา อวดความสูง อวดแข้ว อวดยิ้ม อวดผม อวดไปเบิด เล็บตีนเล็บมือ อันนี้ก็ของกู อวดฮอดเรียนบาดนี่ จบนั่นจบนี่ เอาไปหาดูถูกหมู่เด้ จักให้มันได้หยังเนาะ มันแต่งึดเนาะ มึงเรียนสูงเข้าไปโลด มึงสูงส่ำใด พวกเรียนด็อกเตอร์หมาว้อ มันก็ลองเบิ่งหน้า มันก็เรียนไปกัดเจ้าของนั่นแหละ ทำลายผู้อื่นคือทำลายเจ้าของนั่นแหละ แม่นบ่ล่ะ พวกมีผลงานสร้างอาวุธ อาวุธนี่ เบ้ย มันคัก ได้รับการยอมรับจากสถาบันนั้นสถาบันนี้ มันก็เห็นแก่ตัวทั้งนั้นแหละ เวลาเขาผลงานรุ่นน้องมา แต่กูบ่เซ็น มึงบ่ผ่าน ว่าเด้ เงินมา นั่น มันก็ตายปะเงินเลยเด้ล่ะ หลายๆ บักก็เลยเนาะ ส่วนมากอยู่ในมหาวิทยาลัยพวกนั้น เดี๋ยว ส่วนปัญญาของพุทธเจ้า คือการเห็นทุกข์ในตน แล้วก็สามารถนำตนพ้นออกจากความทุกข์ จากความเกิด ความแก่ ความตายได้ นี่ต่างหาก แล้วความรักความเมตตาของพระพุทธเจ้า นำพาให้เกิดความสันติให้แก่สัตว์โลก มีความรัก ความปรารถนาหวังดีซึ่งกันและกัน เพิ่นบ่อยากเห็นผู้ใดบาดเจ็บเสียหายชีวิตและทรัพย์สิน เพิ่นบ่อยากเห็นผู้ใดถลอกปอกเปิก เพิ่นบ่อยากเห็นไผเสียหายใดๆ ทั้งสิ้นเลย เพิ่นบ่อยากให้ผู้ใดเลินเลยเด้ ถลอกนิดหน่อยเพิ่นก็บ่อยากเห็นเด้ และเพิ่นจึงนำธรรมะความจริงที่พระองค์ไปเห็นไปฮู้มาแล้วนำมาแสดง ซึ่งธรรมะมันมีอยู่แล้ว เป็นเครื่องประดับโลก เป็นเครื่องประจำโลก นั่นแหละ ธรรมะนี่เป็นธรรมะเจดีย์ บ่มีวันตาย ส่วนผู้ที่ตายก็ผู้นำธรรมะมาก่อน อย่างเช่นพระพุทธเจ้า เพิ่นไปเห็นมาแล้ว เพิ่นก็นำมาบอกมาสอนซื่อๆ เด้ แล้วเพิ่นก็ตาย จั่งซั้นแล้ว ภาษาหยังกับพวกเฮาเนาะ ก็ตายคือกันนั่นแหละครับ เพิ่นบ่ต่าง นั่นแหละ ความเจริญสูงสุดในโลกนี้ก็คือ ธรรมะกับใจของคนได้ประดับประดาซึ่งกันและกัน ถ้าสิเว้าถึงเรื่องวัตถุ สมัยใดที่พระพุทธเจ้าตรัสรู้ นั่นแหละคือความเจริญสูงสุดเป็นยอดแล้ว โลกในขณะนั้น อาศัยอยู่ร่วมกันด้วยความเมตตา ด้วยความช่วยเหลือเกื้อหนุนซึ่งกันและกัน โดยความบ่อิจฉาริษยากัน ยินดีร่วมกันเบิดในทางที่ดี โดยความอุเบกขา นี่คือโลกเจริญสูงสุด สูงสุดตอนนั้น บ่ได้เกี่ยวกับการศึกษาเด้ ตะกี้บ่มีผู้ใดเด้ จบปริญญาด็อกเตอร์ด็อกหมาเนาะ จั่งซั้นเด้ จั่งซั้นแล้ว บ่หาแต่เอาตะกี้ตะไกก็ได้ เอาหลวงปู่หลวงตาเฮาผู้เพิ่นล่วงลับไปแล้วนี่เนาะ เพิ่นคือสร้างความเจริญทั้งวัตถุทั้งจิตใจให้คนได้หลายคักแท้ แม่นบ่ล่ะ หลวงปู่บัวเฮานี่ หลวงตาบัวนี่ อีพ่อใหญ่บัวนี่ เอา จั่งซั้นแล้ว สามารถไถ่หนี้ไถ่สินออกมาได้ แต่ว่าพวกหีแมงนั่นก็ไปเป็นหนี้มาใหม่คือเก่าล่ะ จั่งซั้นตั๊ว สร้างโรงพยาบาลนับประมาณก็บ่ได้ดอก เงินเพิ่นก็เลย จั่งซั้นแหล้ว บ่ได้เอาไปนำเด้ล่ะ เพิ่นก็เลยเนาะ ว้าย อยากไล่มาแต่ฮอดสมัยยกเว้นพระพุทธเจ้าไว้ ผู้ใดสิหาทองคำมาซอยคนได้หลายปานนั้นเนาะ พระสีวลีก็บาลีเถอะนา สาบ่เอามาซอยคนเนาะ ซั้นแล้ว นั่นแหละ ถึงว่า อันนี้ของเฮามันเห็นๆ อยู่นี่แหม เฮ็ดได้จั่งใด ทองคำเท่านั้นตัน เท่านี้ตัน ตอนเพิ่นมีชีวิตอยู่ตอนนั้น 11 ตัน 800 กิโล บัดนั้นน่ะ เลยเป็น บัดตายในมื้อมาร่วมตายซะแล้วกัน 12 ตัน 13 ตัน พุ้นล่ะ ตันเด้ บ่แม่นบาท รู้จักบ่ เพิ่นเฮ็ดได้จั่งใดซั่น ส่วนเพิ่นก็เอาไฟเผาถิ่มเท่านั้นเลยล่ะ แต่ว่าธรรมตะหรืออมตะธรรมบ่ตาย นั่นแหละ คติตัวอย่างของพวกเฮาเป็นเนติ เป็นแบบอย่าง ควรเอาอย่าง เพิ่นขนาดนั้นเพิ่นก็ยังตายเนาะ พวกเฮานี่อิหยัง ขี้หมาบ่ มดแมงหนึ่งเด้พวกเฮานั่นน่ะ นั่นแหละ เพื่อให้เห็นความเห็นแก่ตัวของเจ้าของแล้ว เมื่อมันเห็นความเห็นแก่ตัวของเจ้าของแล้ว แล้วมันก็เห็นตัวเองเป็นทุกข์แบบใด ยึดกับสิ่งใด มันก็สามารถนำตนออกจากทุกข์ได้ ตัวบัดนี้ เมื่อเห็นทุกข์ในตน จึงสามารถนำตนพ้นออกจากทุกข์ได้เด้ ทุกข์อันแรกคือหยัง ยึดว่าเจ้าของสวยงาม รูปหล่อ แข็งแรง บ่เจ็บ บ่ไข้ บ่ปวด บ่ป่วย บ่ตาย มีแต่ความคิดแสวงหาความอยากได้ อยากดี อยากมี อยากเป็น หาลาภ หายศ หาสรรเสริญ หาหยังก็ซ่าง ก็มึงสิรวยปานใด มึงสิเรียนสูงปานใด มึงก็สแต็กข้าวคือเก่าล่ะนา เนาะ นี่แหมแนวพระพุทธเจ้าบอกไว้ สิ่งที่สำคัญที่สุดในมนุษย์ทั้งหลาย ปัจจัยสี่ อาหารเป็นที่หนึ่ง อาหาร เครื่องนุ่งห่ม ที่อยู่อาศัยนี่แหม กับยาแก้ปวด มันบ่อยากว่าเด้ ยารักษาโรค ฝืนเพิ่นแหน่จักหน่อยอันนี้ ยารักษาโรคมันบ่หาย เลยว่ายาแก้ปวดซื่อๆ หาคนก็มันบ่เซาปวดส่ำนา มันปวดจนตายพุ้นเนาะ เท่านี้หนึ่งเด้ล่ะ พุ้นขี่จรวดยานอวกาศไปลงดวงจันทร์ดาวอังคาร ก็กินข้าวอยู่ใน กินพืชกินสัตว์ในโลกนี่เด้ล่ะเนาะ แม่นบ่ล่ะ มันบ่ได้ไปกินสะเก็ดดาวเด้ล่ะ มันบ่ได้ไปหายใจอยู่อันนอกโลกเด้ล่ะ มันก็เอาอากาศในโลกนี่ไปคือเก่า เอาจากต้นไม้ เอาจากสายน้ำนี่แหละ เอาจากดินนี่ ดินน้ำไฟลม ลมน้ำไฟดินนี่ เอาจากนี้ บ่เห็นว่ามันเอาจากพุ้นลงมาให้แก่โลกเลย มีแต่เอาจากโลกนี้ออกไปเนาะ เดี๋ยว โลกถ้าจะให้เจริญสูงสุด เริ่มมีความคิดไปในทางบ่เห็นแก่ตัวซะ นี่ประเทศจีนเขาศึกษาธรรมะนี่เห็นบ่นี่ เขาเริ่มสร้างทะเลทรายกลายเป็นที่ทำกินได้ ปลูกต้นไม้ได้ ซาอุก็เหมือนกันเนาะ จั่งซั้นตั๊ว ซาอุก็คือกันนี่ เขาเริ่มปลูกต้นไม้ เขาหาศึกษาสายพันธุ์ไม้ที่ใดอันมันทน ปลูกไปเรื่อย ปลูกไปเรื่อย บ่ได้ลงทุนหลาย ส่ำเฮ็ดจรวด ส่ำเฮ็ดจรวดนิวเคลียร์ นิวเคลียร์หยังซ้ำเนาะ แน่ บัดนี้ก็คนเฮาถ้ามันมีอยู่มีกินแล้ว มันบ่ปล้นบ่จี้บ่ฆ่ากันดอก คือว่าล่ะ อาศัยศึกษาธรรมะไปนำเรื่อย มันก็อยู่แบบสันติสุขตั๊ว บ่แม่นว่ามันบ่เคยมีเด้ อันความเจริญลักษณะนี้ โลกที่บ่มีมิจฉาทิฏฐิเกิดขึ้นมาเกี่ยวเลยเด้อ มีในศาสนาพุทธเจ้าหลายองค์อยู่เด้ มีความเจริญอันสูงสุด อายุเป็นแสนปี แสนปี พระปทุมมุตระมั่ง พระอโนมทัสสี นั่นแหละ จื่อได้ส่ำนี้แหละ เอาพระกากุสันโธก็แม่น แล้วสิมาปิดท้ายกับพระศรีอริยะก็สิมีอยู่นี่ เนี่ย แต่เพิ่นบ่ทันได้เกิด อันนี้เว้าไปนำหนังสือ คืออันเว้าอันที่ผ่านมาแล้ว พอเว้าได้อยู่ ว่าเกิดนำเพิ่น อันนี้บ่ จักสิไปเกิดนำเพิ่นหรือบ่เกิดเด้นี่ เนาะ อยากเกิดก็เกิด บ่อยากเกิดก็บ่เกิด บ่ได้มันยากเด้ คนมันเลือกได้เนาะ บ่แม่นเลือกเกิดไม่ได้เด้ เลือกเกิดได้เด้ หังบ่แม่นเอามาว่าตอนนี้ แล้วเจ้าเทียบตอนนี้ กูอยากเกิดเป็นเศรษฐีซาอุเด้ บ่จะว่าตอนนี้ แต่ว่าเลือกตอนนี้ นี่อยากว่าเลือกกระทำตอนนี้นะ คือเพิ่นอยากเป็นพระพุทธเจ้า เพิ่นก็ยังเลือกกระทำธรรมอันกระทำให้เกิดขึ้นความเป็นพระพุทธเจ้า ใผอยากเป็นสาวก ก็เฮ็ดเป็นแบบสาวก แน่ ก็เลือกเกิดตัวนั้น แม่นบ่ล่ะ แต่นาค พญานาค ภูริทัตนาคใหญ่ อยากเกิดเป็นพระอินทร์เด้ เพิ่นก็ปฏิบัติเพื่อความเป็นพระอินทร์เด้ล่ะ จั่งซั้นแหล้ว บัดฤาษีสองตน ก็สิสรุปแล้วในเรียกพระโมคคัลลากับพระราหุลเป็นเสี่ยวกันเด้ ตะกี้บำเพ็ญเพียรเป็นฤาษี ผู้หนึ่งอยากได้สมบัติพญานาค ผู้หนึ่งอยากได้สมบัติพระอินทร์ เห็นบ่ล่ะ เนี่ย บำเพ็ญนำกัน ผู้นั้นก็ไปเกิดเป็นพญานาค พระราหุลไปเกิดเป็นพญานาค พระโมคคัลลาไปเกิดเป็นพระอินทร์นะ แล้วมาตักเตือนกัน โอ้ย ผมก็นึกว่ามันสิสบายก็ว่าเด้ จั่งซั้นแหละ เขาเลือกเกิดเด้ล่ะนะ เลือกเอาตัวพวกเฮาก็เลย เลือกสิบ่เกิดดีกว่าเด้เนาะ บอกให้เลือกเกิด แต่ว่าบอกว่าเลือกสิบ่เกิดดีกว่าเนาะ เกิดเป็นหยังก็ทุกข์คือเก่านั่นแหละ แต่พวกเจ้าต้องมองเข้ามาเห็นความเห็นแก่ตัวของเจ้าของเด้อ ให้ชัดเจนเด้อ อยากได้หยังเดี๋ยวนี้ แล้วก็อยากเป็นหยัง นั่นแหละความเห็นแก่ตัว ในความอยากได้อยู่ อยากเป็น อยากได้หยัง อยากเป็นหยัง พวกเจ้าต้องสละความอยากได้ออก ต้องสละความอยากเป็นพร้อม แม้กระทั่งความอยากเป็นฮอดพระอรหันต์พุ้น จักบ่ล่ะ ต้องบ่มี ต้องบ่เป็น ต้องบ่ได้ นั่นแหล้ว จั่งว่าวิธีมันก็บอกตั๋วซุมื้อซุมื้ออยู่เนาะ พวกเจ้าจะหนีออกจากลมหายใจหนึ่ง พวกเจ้าจะหนีออกจากจุดอุณาโลม พวกเจ้าจะหนีออกจากความรู้สึกในกาย อันเป็นอาการปีติปราโมทย์เบิกบานอยู่ในใจ อยู่ในความรู้สึกแห่งกาย ความรู้สึกของกาย เมื่อจิตมันสงบแล้ว มันบ่คิดบ่นึกในความอยากได้และอยากเป็น มันก็แสดงออกมาทางร่างกายเองดอก แต่เวลาเฮาโมโห มันยังแสดงออกทางร่างกายเนาะ เวลามันสงบ มันก็แสดงออกทางร่างกายได้เหมือนกันตั๊ว เป็นหยังสิบ่แม่น เวลาดีใจ ถืกเลขจั่งซี้ เต้นโด่งๆ อยู่ มันก็ยังแสดงออกแบบนั้น แม่นบ่ล่ะ เวลาเสียใจก็ยังไห้งุยๆ อยู่ แม่นบ่ล่ะ เวลาเคียดแค้น กัดแข้วกัดคาง กึ้งตา เตะพุ้นเตะพี้ หังว่ากล้าเตะแนวมันแข็ง เตะแนวมันแตก เตะแนวมันฟงไปห่างๆ แหละ ก็บ่เตะเสา เตะมีด เตะจกไปพุ้นเนาะ บ่เตะเด้ มันซั่นล่ะ เห็นแก่โตขนาดใด เพิ่นว่าตัดสิน ใส่แม่งเสาบักแฮงๆ โลดนะ เหลี่ยมๆ มันน่ะโลดก็ได้ตั๊วเนาะ ก็บ่เตะ เตะหมา เตะไก่ เตะผู้น้อยกว่า หรือตบเขาผู้น้อยกว่าเนาะ เห็นแก่ตัวซ้ำซ้อนเข้าไปเด้ จั่งซั่นแหล้ว หัวยางไปตามขางเหล้า คือยายบัวใส เอามีดมาฟันขางเหล้า คือบ่ฟันหัวเจ้าของบุ เนาะ จ่มก็บ่จ่มให้เจ้าของเด้ จ่มผู้อื่นพุ้นเด้ มึงมาเฮ็ดแม่มึงหยังแนวนี้ มันเจิงมึงบ่เห็นบ่ มันตำหัวกูนี่เพิ่น ถามเบิ่งนั่น ลาวอยู่หั่นแหละ ก็อีหลีนั่นแหละ ถามเบิ่งเพิ่น นี่ จั่งซั่นเด้ เห็นแก่ตัวคือเก่าเด้น่ะ นั่นแหละ มองลึกเข้ามามันเห็นชัดเจนเด้อ ลองเสียสละเพื่อผู้อื่นลองเบิ่งคักๆ เห็นอีหยังเป็นแต่อันตราย เก็บออกซะ ท่อนไม้ไผ่เขาหลอดนำถนนหนทาง ถ้ารถแล่นไปเหยียบปีนพลิก เนี่ย โอ้ เขาสิเจ็บสิปวดเด้เนาะ นี่แหม โยนออกก็ได้ตั๊ว เห็นแก้ว เห็นหนาม เห็นตะปู หรือท่อนไม้ ท่อนฟืน ขวากหนามอิหยังต่างๆ ไปแซะออก ฟันออกตั๊ว เห็นบ่ล่ะ ย้านเป็นอันตราย นั่นแล้ว สละแบบนั้นตั๊ว บ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย เฮานี่เสียดายเวลาเด้ เสียดายเวลาในการที่ทำเพื่อผู้อื่นให้มันเต็มที่นะ จั่งซั้นล่ะ กลางคืนตะกี้เฮาเอาหม้อแบตไฟติดหัว หดน้ำต้นไม้เด้ จักว่าล่ะ มันเสียดายเวลาขนาดนั้นเด้ บ่ได้ว่าสิไปเที่ยวท่องเที่ยวหม่องหั้นหม่องนี้ กะแนะกะแหน เอาเซาะเอาแซะหม่องใดเด้ ย้านตั้งแต่คนบ่ได้อยู่ได้กินเด้ มันจักบ่ล่ะ บักมี่บักลิ้นจี่พวกนี้ หมู่ยายลมลาวหาบน้ำหด จั่งซั้นแหล้ว เฮาก็หาบคือกัน นั่นแหล้ว หด แล้วกลางคืนก็หดเด้ บ่ได้อยู่เด้ ย้านบ่ได้เฮ็ด ย้านมันตายก่อน ตอนนี้ ตะกี้เฮาเป็นทาสมัน เข้าใจบ่ เฮาเป็นทาสของร่างกายตะกี้ เฮาเข้าใจว่ามันเป็นของเฮา อันใดแซ่บหามากิน มันแซ่บหยังล่ะ แซ่บก้อยงัวลาบงัวก็หามากินเด้ มันแซ่บลาบบ่าง หาบ่างมากิน อันใดมันแซ่บ บ่อน จั่งซั้นล่ะ ยาอันใดมันดี หามา พวกผู้หญิงก็หาแนวมาต้วยหน้าต้วยปากเนาะ แม่นบ่ล่ะ ยืดผมยืดหยังไป มีเขี้ยว พวกผู้หญิงก็เลย เนาะ พวกบ่เบื่อหน่ายในการออกลูก พวกนี้บ่เบื่อหน่ายในการออกลูกเด้ พวกนี้ อีหลีนี่แหล้ว แต่ว่าบ่แม่น ก็สิแต่งมันไปหยัง จั่งซั้นแหล้ว แล้วความเห็นแก่ตัว อยากให้เขาว่าตัวเองงาม ผมงาม แข้วงาม ว่าเด้ นั่นแหละ แต่กี้เฮาเป็นทาสมัน เข้าใจบ่ล่ะ บัดนี้ ใส่ให้มันเป็นธาตุธรรม ลองเบิ่งดู ธาตุความเสียสละออก ธาตุแห่งความจริง แต่กี้กูหลงมึงคัก บัดนี้กูสิใส่มึงคักๆ แต่กูสิบ่เอามึงไปอีก จักบ่ล่ะ กูสิบ่มีมึงอีก กูสิอตมมยตา กูสิอคัมมยตา กูบ่เอากับมึงอีกแล้ว กูรู้แล้ว กูทุกข์นำมึง จักบ่ล่ะ จั่งซั้นตั๊ว กูบ่เอากับมึงอีก กูเห็นมึงชัดเจนแล้ว กูหาให้มึงกินปานใด มึงก็ยังเนรคุณกับกู แม่นบ่ ว่ามึงอย่าปวดแข้ว อย่าปวดแข้ว ยาสีฟันน่ะได้ดีๆ กูก็ซื้อมาถูมึง อันใดขัดแข้วขาวแข้วงาม แข้วเสิดแข้วเจิง กูก็ดัดใส่มึง มึงก็ยังปวดอยู่เนาะ มึงก็ยังเฒ่า ก็ยังโลนออกอยู่ แม่นบ่ล่ะ ซั่นตั๊ว เป็นทาสมันเว้ย ครีมบำรุงผิว ได้ก็ เอ้ย บำรุงยายบัวใสในนั้นน่ะ ให้มันตึงขึ้นมา เตะเสะเตะเสะขึ้น เอามาทาเด้อ พวกผู้สาวน่ะ ไปทาแม่ใหญ่อันนั้นแหละ ถ้ามันเป็นสาวอยู่แล้ว บ่หาแต่ทา แม่นบ่ล่ะ บ่ต้องไปทาไปบำรุงหยังมัน มันก็เป็นคือเก่ามันนั่นแหละ มันบ่ฟังความดอก มันก็เนรคุณคือเก่านั่นแหละ เหี่ยวไปเรื่อย เหี่ยวไปเรื่อย อันนั้นอันนี้ เวลาถืกมีดบาด มันก็ยังบาดอยู่เลยเนาะ มันยังเนรคุณอยู่เด้ มึงคือบ่กันมีด มึงคือบ่กันตะปู มึงคือบ่กันหนาม จั่งซั้นแหล้ว ใส่มันเป็นประโยชน์ต่อผู้อื่นซะ แต่กี้เฮากินผู้อื่นมามากแล้ว เนาะ กินผู้อื่นบ่ซั่น นับได้อยู่บ่ กุ้งอยู่ในท้องจักโต ปลาดุกจักโต ปลาเข็งจักโต ปลาหมอ ปลาช่อนจักโต ปลาค่อนั่นแหละ จักโต หอยจักโต แมงจีนูนเท่าใด บ้า ถ้าบ่หวิดระวังดีๆ ได้ใส่เบิด จักโตจื่อได้บ่เด้อ ปลาไก่จักโต เป็ดจักโต งัวควายจักโต เนาะ หากินกับสัตว์นี่ล่ะเฮา จั่งซั้นตั๊ว แต่บ่พ้น พวกเจ้าได้ใส่เบิดทุกสัดส่วน แมงลิ้นหมาก็สิได้เป็นสังเสชะเอง จักบ่ล่ะพวกนั้น พวกประเภทแมงลิ้นหมา ประเภทอยู่ใต้ทะเล เคลือบอยู่นำ โอ้ย สารพัดเด้ พวกเจ้าฮู้บ่ สัตว์อยู่นำดินต่างๆ ที่พวกเจ้าไปฉีดยาฆ่าหญ้าบ่ ระบบนิเวศของดิน ที่จริงมันมีจุลินทรีย์ สัตว์ คนก็คักเด้ ที่เคลือบไปนำหน้าดินต่างๆ แม่นบ่ล่ะ แต่ว่าเฮาตาเฮาบ่เห็นซื่อๆ แต่ใส่กล้องส่องมันก็เห็นเด้ล่ะ เป็นโต ในปากเฮานี่ก็เป็นโลกหนึ่งของสัตว์เด้ จักว่า ในร่างกายเฮาก็มีสัตว์ แบคทีเรีย บัคเตอรี่บ่ เฮ็ดให้เฮาปากเน่าเหม็น แม่นบ่ครับ นั่นแหละ มันก็เป็นสังเคราะห์ของมัน ก็เป็นโลกหนึ่งของสัตว์เด้ ทุกอณูมีสัตว์เต็มไปเบิด บ่ว่าดินฟ้าอากาศมีไปเบิดเด้ คนคือเฮา เฮาคือคนนั่นแหละ พวกเฮาเองก็เคยเป็นมาแล้วเด้อ เพราะความบ่รู้ว่าตัวเองเห็นแก่ตัว ฆ่าเอาก็ได้ ปล้นจี้ลักข่มเหงสารพัดเฮ็ดไปเบิด จั่งซั้นแหล้ว ต้นไม้ทุกต้นมีสัตว์บ่ต่ำกว่าหมื่นชีวิตเด้ พวกไฮ พวกเจ้าเคยสังเกตนำต้นไม้บ่ล่ะนี่ ต้นยางมันนี่ ไฮน้อยๆ นะ สิไปว่าหยังกับสัตว์ใหญ่ๆ ขี้เกียม กับแก้หรือแมงมุม บ่ต้องนับ ปี้เบิ่งปี้หลาย มีทุกต้นพร้อม แล้วก็ในเคลือบในผิวดิน หน้าดินมันนี่ สัตว์เต็มไปเบิด แล้วลึกลงไปเป็นชั้นๆ เป็นที่อยู่ของสัตว์ทั้งหลาย มนุษย์ที่เกิดมาเดี๋ยวนี้ 7,000 กว่าล้าน ตายลงไปแน่แล้ว เขาสงครามกัน 7,200 เดี๋ยวก็สิลดลงมาอยู่ดอก อาจจะเป็น 100 กว่าๆ จั่งซั้นแหละ ล้วนแล้วแต่เป็นกรรมที่เจ้าของเคยเฮ็ดไว้เด้ แล้วเวลาอกุศลละให้กรรม บ่ได้ฮู้จักเด้ว่าเจ้าของเคยเฮ็ดหยังไว้ ความเห็นแก่ตัวนั่นแหละ เวลามันส่งผล เห็นบ่ ไปเกิดอยู่ในสัตถันตรกัป นั่นแหละเรียกว่าสัตถันตรกัป กัปนั้นๆ ขณะนั้นๆ หรือหยังดอก ประเทศนั้นๆ เวลากรรมมันให้ผล สิไปโวยวายร้องหาความยุติธรรมมาทางใด ในตัวตัวเองบ่ฮู้จักคำว่ายุติธรรม ตัวเองบ่ฮู้จักธรรม ตัวจึงเอาหยังมายุติ จั่งซั้นล่ะ มีแต่ความเห็นแก่ตัว ได้เห็นแก่ตัว พวกนี้เคยทำลายพุทธศาสนาทั้งเบิด เหมือนคนที่อยู่ในพุทธศาสนาเดี๋ยวนี้ ทำลายพุทธศาสนา ทำไมวะล่ะ ไปจั่งซั้นแหละ โอ้ย โลกมันเกิดมานาน พุทธเจ้าก็นับประมาณบ่ได้แล้ว ตั้งแต่เฮาเกิดได้บวช เฮาเอาแค่ปลายๆ มันหนึ่งเด้ 3,584,392 พระพุทธเจ้า บวชเอหิภิกขุกับปาก นี่แค่เอา ลัดเอาแค่นี้หนึ่งเด้นี่ จักบ่ ลัดเอาเด้นี่ ลัดเอา มีพระโมลี มิ่งรัตนโมลีพุทธเจ้าเป็นต้น ลัดเอาเด้นี่ มันมีในตำราดอก ไปหาอ่านโลด แต่มันมีซั่นล่ะ มีในหูดังเฮานี่แหละ เพิ่นอยากเห็นมาส่องเบิ่งจ้า นะ แต่ว่าอยากเห็นบ่ นี่ ส่องเบิ่ง แต่จิตอยากเห็นบ่ ภาวนาไปมันยังห่วงเห็นตัวเดียวกัน ซั่นแหละ นี่แค่เอาเป็นต้น นี่เอาน้อยๆ เอาสั้นๆ นึงเด้ ยังมีบวก บวก บวก บวกอยู่เด้อ สิบอกให้เด้อ เท่านั้นโกรธ เท่านี้โกรธ บวกมาแฮงแล้วเด้ ห้วย เกิดมัน 80 อสงไขยแล้วเด้ เท่าที่จำได้นี่ เอาบ่นับเอาเด้อ สาแปดอสงไขยนี่ 80 กว่าแล้ว มาแล้ว บ่ซั่นสิว่าทุกอณูของที่เฮาอยู่เดี๋ยวนี้มีสัตว์เบิด ไอจามออกมาก็มีสัตว์ออกมาจากปากเฮานี่ ไอจาม แม่นบ่ล่ะ พวกหมอพวกหมามันรู้จักอยู่ดอก เนาะ ด็อกเตอร์ ด็อกหมา มันรู้จักโพดดอก เนาะ ตาสิน ซั่นแล้ว สร้างเป็นแนวมาฆ่าคน นั่นแหละ เรียนสูงหรือเรียนต่ำ มันบ่ได้เน้นความสำคัญหม่องหั้นดอก สร้างประโยชน์ได้มากที่สุด โดยบ่ได้หวังผลประโยชน์นี่ต่างหาก จึงเป็นบุคคลที่มีคุณค่า คุณค่าของคนอยู่ที่ผลของงาน แต่ว่า แล้วก็เป็นงานที่ปลอดภัยจากการเสียชีวิตและทรัพย์สินพร้อมเด้ เป็นงานตัวนี้เด้ พระพุทธเจ้าเฮาเป็นต้นอยู่แล้ว โอ้ย รวยคักกะดอ เพิ่นก็ยังสละออกได้ ภาษาเจ้าของอิหยัง งานสองงานก็ผิดกันจนฆ่ากันตายเนาะ เป็นเจ้าของประเทศพร้อม ขุมทรัพย์ทั้งสี่อีก โอ้ย ขุมละกว้างละโยชน์นะ 16 กิโลไหม เนาะ ไปดึงขึ้นมา มันก็เกิดแทนใหม่ปั๊บโลดนะ จั่งซั้นแล้ว ถ้าเพิ่นสิซ่อยให้คนได้ลดฐาบรรดาศักดิ์ หรือว่าให้คนรวย ให้คนมีอยู่มีกิน ขุมทองเพิ่นก็มีเด้ เนาะ แต่ว่ามันบ่พอเพียงแก่ตัณหาของคน เพิ่นก็เลยต้องนำความจริงที่เพิ่นไปรู้ไปเห็นมานั่นแหละ ธรรมะนี่มันมีอยู่ตลอดกาลไหนๆ อยู่แล้ว แม่นพระพุทธเจ้าสิเกิดบ่เกิด คนก็เกิดแก่เจ็บตาย คนก็เกลียด คนก็ชัง คนก็เจ็บไข้ได้ป่วย เป็นจั่งซี้อยู่แล้ว คนก็เห็นแก่ตัวจั่งซี้อยู่แล้ว แต่ว่าบ่มีผู้ใดนำวิธีการที่จะออกจากความเห็นแก่ตัวได้ มีพระพุทธเจ้าเท่านั้น แล้ว พวกเฮายังว่าโชคดีมหาศาลแล้ว พากันเฮ็ดเอา พากันสละออกเอา สละหนึ่งก็สละความคิดเห็น สละความคิดเห็นที่เฮาเคยเห็นผิด สละความเชื่อออกเสีย แล้วประพฤติปฏิบัติใช้ประสบการณ์ของตนเอง เราก็จะเจอกับความจริง ความเชื่ออย่างหนึ่ง แต่ความจริงต่างหาก เนี่ย เมื่อเฮาเจอความจริงแล้วความเชื่อก็หายไป ดุจดังว่าความมืด เมื่อพระอาทิตย์ขึ้น ความมืดก็หายไป เพราะแสงสว่างเกิดขึ้นแทน ความเชื่อ แต่ต้องเอาความจริงนั่นแหละเป็นเครื่องกำราบมัน เห็นบ่ล่ะ ถ้าพวกเจ้าว่าจะเกิด พวกเจ้าก็สลัดความเห็นแก่ตัวออก ตัว เท่านั้นเด้ บ่ได้มีมากเด้ ตัวใดพาทุกข์ก่อนหมู่ที่แรกมันก็ตัวกายนี่แหละ ตัวกายนี่ตัดเอาตอนเกิดมาแล้ว จากบัดตัดเอา ตัดเอาตอนนี้ ตอนเกิดมายึดร่างกาย เห็นบ่ ที่เพิ่นเว้าอยู่เรื่อยๆ เด้ พระอรหันต์เพิ่นก็บ่ได้มีความรู้อิหยังมากดอก รู้ในขันธ์ห้า รู้ว่าขันธ์ห้าเป็นทุกข์ แน่ เห็นบ่นี่ จึงบอกว่า ถ้าเฮารู้ทุกข์ในตน เฮาจึงสามารถที่จะนำตนพ้นออกจากทุกข์ได้ ทุกข์ในตนก็คือการเข้าไปยึดในรูปร่างกายเจ้าของ ต่อมาก็เวทนา สัญญา สังขาร วิญญาณ ความรู้สึกนะ รูปกับนาม ความรู้สึกพอใจ เป็นเพราะความพอใจ เป็นเพราะความยินดีพอใจของเฮาเอง เฮาจึงแสวงหาในสิ่งที่เฮาพอใจ หยังล่ะ เริ่มต้น สมมุติว่าพอใจในหญิงนี่ชายนี่เนาะ มันก็แสวงหาเอาเด้ นั่น พอใจบ่ล่ะบัดนี้ นั่นน่ะ ก็เวทนาบ่ล่ะบัดนี้ ก็สัญญาบ่ล่ะ ก็สังขาร ก็วิญญาณ ก็รวมเป็นตัวเดียวว่าตัวใจก็ว่า ตัวจิตก็ว่า ตัวความรู้สึกในความพอใจนี่แหละ เฮาต้องเห็น เห็นตามความเป็นจริงซะ เจ้าของเองก็ยังบ่เที่ยง จีรังยั่งยืน ต้องตาย เขาก็เหมือนกัน นั่น เห็นใน เห็นนอก เห็นนอก เห็นใน ก็บัดนี้ สลับสับเปลี่ยนกันไป นั่นแหละ เห็นความเห็นแก่ตัวของเจ้าของนั่นแหละ ความเห็นแก่ตัวในความพอใจในรูปลักษณะท่าทางของบุคคลนั้นที่เราพอใจ บ่เกี่ยวกับงาม ความว่างาม คำว่าสวยนี่ สิเอามายืนยันตัดสินไผบ่ได้ เพราะว่ามันบ่เป็นมาตรฐาน สิ่งที่มาตรฐานคือความพอใจ รวมราคะทั้งเบิดคือความพอใจ รวมรูปรสกลิ่นเสียงก็คือความพอใจ เห็นบ่ซั่น แต่ว่าเฮาพอใจเพลงนี้ เฮาก็ว่าเพลงนี้ม่วน แต่เฮาสิเอาไปยืนยันตัดสินว่าม่วนทั้งโลกบ่ได้ ก็กูบ่ม่วน กูบ่มัก กูบ่พอใจเนาะ คนก็เหมือนกัน อยู่ที่ความพอใจตัวเดียว และเห็นเข้ามาซะ นี่ล่ะรูปกับนามก็เลย นามก็ความพอใจนั่นแหละ เป็นว่าความพอใจ เพิ่นว่านี่แหละ มันจึงแสวงหา หาให้มันพอ พอบ่เป็นเด้ความพอใจเนาะ และจึงหันเข้ามา ว่าละรูป ละเวทนา ละสัญญา ละสังขาร ละวิญญาณ ละความรู้สึกในความพอใจนี่แหละ วิธีละก็อยู่ในลมหายใจเฮานั่นแหละ บ่ต้องไปหาหม่องใหม่ พวกเฮาทุกข์ เพราะว่าเฮาออกจากลมหายใจ นักภาวนาทั้งหลาย ถ้าออกจากลมหายใจแล้ว เจ้าก็ย้ายเป็นหม่องทุกข์ซื่อๆ เด้ คือถามมันเณรปุกล่ะ ผีอยู่ไสปุก ผีอยู่ถ้ำบ่ ผีอยู่ป่าช้าบ่ ผีอยู่ต้นไม้บ่ ผีอยู่หม่องใด อยู่นำคนตายบ่ บ่ครับ ผีอยู่ในใจเฮาซั่น แล้วมึงย้านหาแม่มึงบ่หั่นตั๊วบัดนี้ มึงคือบ่สละใจมึงนี่ตั๊ว ถามมันว่า มึงยังย้านผีอยู่บ่ ยังย้านอยู่ซั่น มึงภาวนาหาแม่มึงบ่ซั่นตั๊วบาด มึงออกจากลมหายใจบ่ หรือว่ามึงออกจากความรู้สึก มีสองอย่างที่เฮาเน้นไว้ ความรู้สึกในกายกับลมหายใจ ลมหายใจก็เป็นความรู้สึกในกายอยู่แล้ว เห็นบ่ล่ะ แต่ว่าในอานาปานสติมันบ่แม่นแค่นั้น บ่แม่นแค่ว่าจับแต่ลมหายใจเด้ อย่างอื่นมันก็เกิดขึ้นมาผ่านพา เลยให้จับเอากายเวทนาจิต จิตตากาย วางจิตไว้หม่องใดในกายหม่องใดหม่องหนึ่ง บางคนก็อยู่กับลมหายใจได้ บางคนก็อยู่กับอุณาโลม บางคนก็อาการปีติขึ้นหัวมั่ง ระหว่างท่ามกลางอกมั่ง ท้องมั่ง ก็แล้วแต่ จึงบอกว่าให้เอาจุดใดจุดหนึ่งสร้างกรรมฐานหรือฐานที่ตั้งแห่งจิตขึ้นมาอันหนึ่ง แล้วอย่าหนีจากฐานแค่นี้ ถ้าเฮาอยู่ในฐานมันนั่นน่ะ กล้าก็ไม่มี กลัวก็ไม่มี ผีก็บ่มาอีกเนาะ เณรชายอีกผู้หนึ่ง โอ้ย บักนั้นทั้งย้านคัก โอ้ย ถืกด่าประจำ มันตาชา อยู่นี่แหละ ถืกฝ่ามือพร้อม สูนเณรนะโมก็บ่ได้ มันบ่ได้ย้านเด้นี่ บ่ได้ย้านเด้ อยู่ผู้เดียวมันได้สบายดอก แล้ว แต่ฮู้อยู่เด้ล่ะ ผีอยู่ในคิด แต่คิดว่ามันมีมันก็มาหั่นตั๊ว แต่คิดว่าบ่ต้องคิดเลยแหม จะบ่มีหยังเลยซะด้วยซ้ำไป แต่บ่คิดหรอก บ่มีผี บ่มีคน บ่มีสัตว์ บ่มีใดๆ ทั้งสิ้นเลยเด้ เพราะว่าเน้นย้ำแต่ละคน พระกรรมฐานไปอยู่ถ้ำนั่นก็ทุกข์ในถ้ำนั่นแหละ เพราะว่าทุกข์มันบ่ได้เกิดอยู่ในถ้ำ มันย้ายหม่องทุกข์ ไปหม่องใดก็ย้านผี แต่ผีมันมีอยู่ในใจเจ้าของเอง สิไปหนี สิไปลี้อยู่ไส มันจั่งสิบ่มีเดี๋ยวนี้เนาะ บัดผีเป็ดผีไก่คือแซ่บแท้ แม่นบ่ล่ะ ผีกุ้งผีหอยพวกนั้นคือแซ่บแท้ หอยแครง แมลงภู่ หอยจูบ หอยโข่ง มีเบิดนั่นแหละ จั่งซั้นตั๊ว ผีเบิดเด้นั่นน่ะ หลายคนบ่คิดว่าหอยสิบ่แม่นสัตว์ซะได้บุ นั่นแหละ แต่ละโตนเด้ พวกเคลื่อนที่ไปได้ช้าเนี่ย จัดอยู่ในประเภทสังเสชะ พวกไปได้ช้า ไปได้ยืด พวกนี้ เห็นบ่สัตว์ มันกระโดดบ่ได้แหม หอยมันบ่มีมือ แต่ว่ามันหากินได้เด้เนาะ แต่คนมีมือมีตีนแท้ๆ เสือกอาศัยผู้อื่น ไปเป็นหอยซะ พวกจั่งซั้น นั่นแหละ ว่าพวกไปภาวนา เจ้าสิไปอยู่วัดใดก็ซ่าง สถานที่แห่งใดก็ตาม ถ้ำใดก็ตาม ป่า ภูเขา เงื้อมผา โคนไม้ ในถ้ำ แล้วแต่ ถ้าหนีออกจากกาย หมายถึงความคิด หนีออกจากกาย ถ้าทำความคิดและความรู้สึกอยู่ในลมหายใจหนึ่ง อยู่อุณาโลมสอง อยู่ในอาการปีติอย่างใดอย่างหนึ่ง ของเฮานี่เน้นอยู่หน้าผากโลด เอาอยู่หม่องเดียวนี่ ถึงมันสิเคลื่อนไปจั่งเป็นอีกแบบหนึ่งดอก หมายความว่าต้องฟังดูๆ เอาเด้อพวก จั่งเข้าใจ บ่แม่นว่าสิคุมให้มันมาอยู่แต่หน้าผากเด้ นั่นมันเป็นไปตามธรรมชาติของมันซะ บางคนก็เนิบนาบเนิบนาบบนหัวก็อยู่หั่นเลย บ่ต้องคุมมาหน้าผาก ผู้อยู่หน้าผากแล้วก็บ่แม่นคุมขึ้นไปหัว มันสิเป็นเอาเองนั่นแหละ แค่รู้สึกตัว รู้สึกตัวบ่แม่นการเคลื่อนไหวโดยทั้งร่างกายว่าปัดกวาดนั่นให้รู้ เดินซ้ายเดินขวาเยื้องไกลยังรู้ ยังผิด ยังนอกอยู่ เอาตัวในเลย เอาตัวความรู้สึกปีติปราโมทย์นี่ ให้เพ่งอยู่ในฌาน ชาคริโย ภิกขุ ภิกษุทั้งหลาย เพิ่นต้องเพ่งอยู่ในจุดเดียว อันเป็นเอกะ จักว่าเป็นหนึ่ง ให้เป็นหาเครื่องอยู่ เพิ่นเน้นย้ำในโอวาทปาติโมกข์ เบิ่งเอาคักๆ เนี่ย แปลเบิ่งคักๆ เนี่ย ของเฮาแปลให้จนเต็มสมบูรณ์แบบในการแปลซ้ำ แม่นบ่ซั่น เพิ่นให้อยู่ในฌานหนึ่งมั่ง สองมั่ง สามมั่ง บางคนก็สี่มั่ง มันก็เข้าๆ ออกๆ แล้วก็อาศัยปัญญาในการพิจารณา เนาะซั่น พิจารณาเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตานั่นเองนะ ก็เบิ่งได้ไปหยัง นั่นแหละ ที่สำคัญจุดแรกก็เปลี่ยนความเห็นใหม่ แต่ละคน เพิ่นให้เฮานั่นทรงอารมณ์อันเป็นกุศล สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา นี่เห็นบ่นี่ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานา สาสะนัง นี่เป็นคำสั่งสอนพุทธเจ้าตลอด ติดดีไว้ ยึดดีไว้ ยึดการกระทำดีไว้ บ่แม่นปล่อยว่าอันดีๆ ผ่านไป เอาแต่แนวเลวๆ มาสั่งออก มาสั่งสมไว้ในหัวใจเจ้าของ อยากว่า คือเฮาเห็นในนั่นที่เขาเว้าอันนั้นนี่มา ฮู้จักโลด ขังเอาแต่แนวบ่ดีเด้ออกมาเว้า แม่นบ่ล่ะ แนวมันดีคันบ่เก็บ คันบ่เอาออกมาเว้า เพราะว่ามันบ่มีเนาะ เอาแต่แนวเลวๆ เลยออกมาเว้า จั่งซั้นล่ะ ระบายออกมาในทางนั้น มันหลายเนาะ แต่ว่าแนวดีบ่มี จั่งซั้นแล้ว เป็นหยังจั่งประกาศความดี เป็นหยังจั่งมีหยัง ก็เฮ็ดเป็นตัวอย่างนั่นแหละ ความเลวบ่ต้องเฮ็ดดอก เพราะมันมีเสมอกัน แล้วไผสิ มันจักหลายเสมอกันนั่นแหละ ความดีมันมีหน่อยก็ออกมาเว้าหน่อยก็ได้ตั๊วเนาะ ซั่นตั๊ว นั่นแหละ คือเพิ่นว่า คือหลวงปู่เยือนเพิ่นเว้า ปฏิบัติธรรมจั่งใด แต่บ่ฮู้จักคำว่าเมตตา บ่ฮู้จักคำว่าอภัย มันก็จะปฏิบัติไปนรกนั่นแหละ เพราะว่ามันเก็บเอาแต่สิ่งร้ายๆ แม่นผู้ใดสิเว้าดีปานใด มันก็เอาแต่ความร้ายๆ ทั้งๆ ที่บอกว่าตัวเองปฏิบัติเด้ ทั้งๆ ตัวเองว่าเข้าวัด วัดนั่นวัดนี่กูไปมาเบิดแล้ว แต่ว่าไปหาเก็บเอาแต่สิ่งร้ายๆ ร้ายในใจ เพราะเจ้าของร้าย เนี่ยตั้งไปวัดใหญ่ๆ ที่เขาเจ้ามีอุดมสมบูรณ์เบิดทุกอย่าง โอ้ย จะเฮ็ดหยังหลายกะด้อแท้ เนาะ วัดนั่นบ่มี วัดนี้บ่มี มึงคือบ่เอาไปให้บุ ว่าร้ายเด้น จักบ่ ลึกคือหยังเด้นนี่ ความเข้าใจว่าเจ้าของดี คิดดีกว่า นี่เห็นบ่ ความเห็น ความเห็นผิดของเจ้าของเอง เอาแต่เว้าอย่างง่ายๆ วัดนั่นเขาเจ้ามีหลาย มีเบิดทุกอย่าง แล้วมีของเจ้าของหรือยัง มีจักอันละบ่ของเจ้าของที่ว่ามีอยู่ในหั่น แม่นบ่ครับ นั่นก็เป็นบารมีของเพิ่น การสั่งสมบุญบารมีของเพิ่นเด้ ที่เพิ่นมีหลาย อันพวกมันบ่มี เจ้าของบ่มีบารมี มันไผสิเอาไปให้ ผีก็บ่ไปใกล้ผี ไปใกล้ผี อาจจะกินหยังกับผีเนาะ หรือว่าเด้อ ภาษาโกนหัวห่มผ้าเหลืองแล้วว่าเป็นพระเลย มันบ่แม่นเด้ มันอยู่ทางพี้ มันบริสุทธิ์อยู่ทางในซะก่อนเด้ นั่นแหละ ของบ่ฮู้ บ่ฝึก บ่เฮ็ด บ่ปฏิบัติ ไปอิจฉาเขา คือจั่งเฮาเทศน์เดี๋ยวนี้ ว่าเฮาผิดหลายเนาะ อยู่ผู้เดียว ขี่รถมาอยากมาสอนเฮา อยากมาสอนเฮาว่าเฮาสอนผิด เทศน์ผิด ว่าซั่น สู้อีแต้วก็บ่ได้ ขนาดมันก็เลวระยำพอกันกับผู้นั้นนั่นแหละเนาะ ถึงยังโต้วาทะกันบ่อาจสามารถ ขับรถมาเอาเองบ่ แน่ มันบ่เหมาะสมแน่ เขาก็ฮู้อยู่เด้ล่ะ จั่งซั้นแหล้ว ถ้าว่าอันเจ้าของสอนถืก มีผู้ใดอยู่นำ บ่มี มันก็ถืกผู้เดียวมึงนั่นแหล้วเนาะ ขี่รถมาเอาเอง ขับมาเอาเองนี่ มันควรอยู่ว่าซั่น มันบ่ควรแนวมันนั่น อีกชุดหนึ่งมาสองบ่ สิมาสั่งสอนเฮาว่าซั่น เงินค่าไฟก็บ่มี โอ้ย บักห่ามึงเอ้ย นั่นแหล้ว คนดีเขาบ่ตีไผดอก แม่นบ่ หลายโพดดอกที่ว่ามาตำหนิเฮาแล้วก็ไป เอากูอยู่แต่กู กูอยู่หม่องเก่า อยู่กลางๆ นะ มาแล้วตำหนิจั่งซั้นจั่งซี้ แล้วหนีเด้นี่ เอาไปเอามาเจ้าของเลยบ่มีหม่องอยู่ จั่งซั้นล่ะ แหละ ภิกษุสามเณรบวชเข้ามาแล้วให้ศึกษาพระวินัย เพราะว่าเฮาบ่ทันได้รู้จักว่าอันใดควร อันใดบ่ควร อันใดควรเดิน อันใดควรบ่เดิน อันใดพึงกระทำ อันใดบ่พึงกระทำตั๊ว หมู่ภิกษุสามเณรของเฮานั่นน่ะ อันดับต้นแรกบวชเข้ามาแล้ว ศึกษาพระวินัยก่อน ถ้าเฮาเฮ็ดอันเดียวกัน หนึ่งเดียวกันแล้ว มันบ่มีแนวเถียงกันดอก ความเห็นมันสิบ่แย่งกัน เพราะว่ามีความรู้อันเดียวกัน ความเห็นอันเดียวกัน จึงปฏิบัติเหมือนกัน ถ้าผู้บ่เหมือนก็หมายความว่าเอาความเห็นตัวเองออกมาเป็นใหญ่ ก็อยู่นำหมู่บ่ได้ ยาก เขาบ่เว้านำ เขาบ่คบหา ถ้าพระวินัยอันเดียวกัน แม่นอยู่เป็นร้อย เป็นพัน เป็นหมื่น เป็นแสน เป็นล้าน ก็บ่ผิดกันเด้ สมัยแต่เก่ากี้ เขาเจ้าเฮ็ดอันเดียวกัน สาวกของพระพุทธเจ้าปทุมุตตระจั่งซี้ เท่าใด ตั้งแต่เพิ่นบวชภิกษุใหม่เริ่มแรกเลย เป็นล้านองค์พุ้นแหม แต่ว่าอยู่นำกันก็บ่ผิดกันแหม ก็เพิ่นเฮ็ดอันเดียวกัน นั่นแหละ ในสมัยนั้นบ่มีมิจฉาทิฏฐิเด้ มีศาสนาเดียว พุทธศาสนา มีธรรมะอันเดียวเลยเด้ อายุศาสนาเพิ่นจึงมีอายุยืนถึง 100,000 ปี เห็นบ่ จั่งซั้นตั๊ว ลักษณะนั่นแหละ บ่มีมิจฉา พระปทุม พระอโนมทัสสีก็บ่มีมิจฉา พระสุมังคละมีมิจฉาช่วงต้นศาสนาเพียงกลุ่มเดียวนิดหน่อย กลุ่มเดียว เขาบ่ค้าขายนำบัดนี้ เข้าใจบ่ล่ะ เขาบ่ขายเกลือให้ เขาบ่ขายผ้าให้ เขาบ่คบกับพวกมิจฉา ไปขอความอนุเคราะห์กับพระพุทธเจ้า ว่าให้พวกนั้นซื้อขายนั่นนี่กับพวกผมแหน่ ให้พวกนั้นมายอมรับพวกผมแหน่ พระพุทธเจ้าก็เลยว่า พวกนั้นเขาทำตัวแบบใด ประพฤติตัวแบบใด พูดแบบใด กระทำแบบใด ทำไมพวกเธอทั้งหลายก็บ่ทำเหมือนพวกคนพวกนั้น ซึ่งเป็นคนหมู่มาก โบราณภาษิตเฮาว่า เข้าถึงตาหลิ่วให้หลิ่วตาตาม เนาะ อันนั้นมันก็เป็นตาหลิ่วตั๊ว ถ้ามันบ่ทำลายเบียดเบียนกันแหมเนาะ นั่นแหละ แล้วก็สิ้นไป อายุศาสนาของพระองค์เป็น 100,000 ปี ซั่นตั๊ว มีศาสนาเดียวเลย เป็นอันเดียวกัน ทองคำก็คือก้อนหินปูนำทางนี่เด้ ไปจั่งซั้นแล้ว เพชรพลอยก็บ่ได้มีค่า สิ่งที่มีค่า อาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัย อยู่นำกัน แต่ละมื้อแต่ละเว็นบ่ปราศจากเสียง เอิ้นกันกินข้าว ลุงเอ้ย ป้าเอ้ย กินข้าวแล้วไป มาเด้อ กินข้าว มีแต่ความสนุกสนานเพลิดเพลิน เห็นบ่ล่ะ ดูแลผู้เฒ่าผู้แก่ คนเจ็บคนไข้คนป่วยเบิ่งกัน เป็นแนวใดน้อ ลาวอันนั้นนี่ไปเด้ จั่งซั้นแหละ นั่นแหละคือความเจริญสูงสุดของโลก โลกสิเต็มไปด้วยเมตตา รักผู้อื่นเสมอตน ถ้าเรารักตนเอง เราก็ไม่ควรทำร้ายผู้อื่นเด้อ เพราะการทำร้ายผู้อื่นก็คือการทำร้ายตนเอง กลับคืนมาหาเจ้าของเบิด นั่นแหละ จั่งว่าแต่ละคนสละความเห็นแก่ตัวออกซะ นั่นแหละ แต่ว่าถ้าเห็นทุกข์ในตนจึงจะนำตนให้พ้นออกจากทุกข์ คือการเกิดนี้ได้ ยึดเจ้าของแม่นบ่ตอนนี้ ยึด เห็นแก่ตัว เห็นแก่กินแม่นบ่ คือพวกหอบขนมลงไปพวกนี้แหละ จอบแต่เอาก่อนหมู่ แล้วก็ดีพวกแม่ชีก็เลยเอาถุงมาใส่ เอากะต่ามานำ ถุงขาวนั่น สิกินหยังแต่กะด้อกะเดี้ย แต่กินคาบเดียวหรือกินแปดคาบพุ้นตัวนี้ แล้วเบิ่งผู้ใดก็ใส่ต่าแหน่ ใส่ถุงแหน่ เนาะ แต่กาน้ำร้อนซ่อนไว้อยู่ในหั่นก็ซังลวกมาม่าอยู่บ่ โอ้ย ปานนั้นแล้วมันกินแตกว่าซั่น โรงเรียนที่ นั่นแหละ เอาให้มันจริงเด้อ จะสิกินหลายกินน้อย จะก็ไปตายคือเก่านั่นแหละ เอาให้มันจริง ปฏิบัติจริงๆ เข้มแข็ง ขันติปรมังตโปติติกขา นี่แหม ก็อดเอานี่แหละเว้ย ขันติเป็นตบะอย่างยิ่ง นำพามหาชนทั้งหลาย ผู้ฝึกหัดปฏิบัติเข้าสู่พระนิพพานได้ อดเอา เพราะฉะนั้นมีเตาแก๊สเตาจังพร้อมบ่ มีกระทะไฟฟ้าพร้อมบ่ หรี่อยู่ในหั่น เอาไว้ทอดหยัง แต่มันดังแฮงเด้อ หาแนวปิดเสียงไว้ ซั่นแล้ว แล้วเบิ่ง กะต่าก็มี ถุงอันขาวๆ ถุงพายขาวก็มี เอา สิเอาไปหยังกะด้อแท้ จั่งซั่นแล้ว ยังบ่แม่น เฮาบ่ได้มาอยู่เพื่อกินเด้ เฮากินเพื่อยังอัตภาพให้เป็นไป ให้สมควรแก่ธรรมในการฝึกหัดปฏิบัติธรรมเด้ เด้อ แล้ว เอาให้มันแน่ นั่นแหละจั่งว่า ความอดทน ความเพียรพยายามประกอบกัน ทุกคนเอาจริงเอาจังซะ อันนี้ซองเบิ่งยามใด ขนมบ่ถึงเด็กน้อยกูจักเทื่อ เฒ่าใกล้สิตายแล้วจักสิกินไปหยัง กินพอมันอยู่ได้ก็เอาละ ไว้เด็กน้อยเขากินซะ พวกเด็กน้อยอนุบงอนุบาล เฮ็ดเป็นถุงเป็นถุงไว้ เขาก็ลงตามศูนย์เด็กเล็กเด็กน้อยครับ จั่งซั่นแหละ จงไว้เขากินแหน่ เจ้าของพอตายก็แฮงแล้วล่ะ เนาะ แม่นบ่ มันจื่อซื่อบ่ได้เดี๋ยวนี้ ถ้าจื่อซื่อได้สิว่าอยู่ นั่นแหละ เอา สมาทาน